เนาะ มื้อนี้ก็มาพ้อกับช่องแอดภูมิพารวย Official คือเก่าเนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 7 เมษาเด้อพี่น้อง 7 เมษาเนาะ 69 เนาะครับเนาะ สำหรับหวยลาวพัฒนาเฮาพี่น้อง แอดก็บ่ได้ลงแนวทางมาหลายงวดแล้วเนาะ เนื่องจากว่าแอดบ่มีเวลาเนาะ แอดก็เลยบ่ได้ลงแนวทางให้พี่น้องเฮาเนาะพี่น้องเนาะ อ่ะ มื้อนี้ก็มาตามกันต่อเนาะ เพราะว่าลาวพัฒนานี่ออกคู่มื้อเด้อพี่น้องเด้อ จันทร์ถึงศุกร์ครับเนาะ นี่ก็มาเลือกเบิ่งแนวทางได้เนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับแนวทางเฮา ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้อง มันออกมื้อนั้นเนาะ 488 488 สำหรับเด่นมื้อนี้เนาะ สำหรับแอดมักเนาะ เด่นมื้อนี้ก็คือไปที่ 2 ไป 2 กับ 3 เลยพี่น้องเด้อ เด่น 2 กับ 3 เฮาก็มาจับคู่นำกันเนาะพี่น้องเนาะ เด่น 2 กับ 3 จับคู่ก็สิมีหยังพี่น้อง 24 25 26 28 34 35 36 38 เนาะ กันไว้สองคู่เด้อครับเด้อ 29 กับ 39 เนาะครับเนาะ นะ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง แอดก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิพารวย Official เด้อพี่น้องเด้อ ก็ขอให้ปังๆ ครับผม สวัสดีครับ